హాయ్ ఎవ్రీవన్. సో ఐ థింక్ ఒక డెబ్యూటెంట్గా చాలామంది స్టేజ్ మీద నర్వస్ అయినప్పుడు లేకపోతే కొంచెం మాట్లాడుతున్నప్పుడు ఫ్రీజ్ అయినప్పుడు నాకు అది సింక్ అయ్యేది కాదు. ఇప్పుడు నాకు సింక్ అవుతుంది అది. ఐ థింక్ ఇలా ఒక ఫస్ట్ సినిమాకి స్టేజ్ మీద నుంచి ఇలా మాట్లాడడం ఐ థింక్ ఇట్ నౌ ఫీల్స్ ఆల్ రియల్. మాకు 3 డేస్లో మా సినిమా రిలీజ్ ఉంది. సో చూడంగానే అనేది ఒక చాలా న్యాచురల్ సినిమా అండి. దీంట్లో ఉన్న ప్రతి క్యారెక్టర్ ప్రతి ఇమోషన్కి నేను పర్సనల్గా కనెక్ట్ అయ్యాను. అండ్ ఆడియన్స్ ఐ థింక్ అందరు చూసినప్పుడు కూడా ఖచ్చితంగా ఎమోషన్ కనెక్ట్ అవుతారని నాకు అనిపిస్తుంది. సో ఫస్ట్ అండ్ ఫార్మోస్ట్ సింధు, థ్యాంక్ యూ సో మచ్. నువ్వు యాక్చువల్లీ 2 years or 1.5 years ఈ స్క్రిప్ట్తో స్ట్రగుల్ అయ్యావు. ఐఎమ్ గ్లాడ్ దట్ యూ స్ట్రగుల్ బికాజ్ ఐ గాట్ టు డూ దిస్. ఒక డెబ్యూకి ఇంతకంటే బెటర్ స్క్రిప్ట్ అండ్ ఇంతకంటే బెటర్ క్యారెక్టర్ ఐ కుడ్ హ్యావ్ ఆస్క్డ్. థ్యాంక్ యూ ఫర్ బిలీవింగ్ దట్ ఐ కుడ్ బీ సిద్ధు. సో షీ వాజ్ అంటే యాక్చువల్లీ అందరు చెప్పినట్టు తను చాలా స్కేరీ అండి. తను యాక్చువల్లీ కావాలని ఏం అరవకపోయినా ఏం చేయకపోయినా తన వాయిస్ వల్ల స్కేరీ అనిపిస్తుంది. సో చాలా సీన్స్ తను కోపంగా ఉందా లేదా తెలియలేదు, ఆ భయంతో చాలా సీన్స్ చేస్తాను, అలా ఫాస్ట్గా అయిపోయింది మా సినిమా. సో థ్యాంక్ యూ సింధు ఫర్ చూడంగానే. నేను ఐ థింక్ ఫ్యూచర్లో ఎన్ని సినిమాలు చేసినా ఐ థింక్ యూఆర్ ప్రాబ్లీ గోన్ బి వన్ ఆఫ్ మై మోస్ట్ స్పెషల్ డైరెక్టర్స్ అండ్ ఐ రియలీ మీన్ ఇట్. అండ్ అవర్ ఫస్ట్ ఫిల్మ్ టుగెదర్. సో ఐ థింక్ ఇలా స్టేజ్ మీద మాట్లాడుతుంటే నాకు ఇప్పుడు అనిపిస్తుంది ఐ థింక్ మాటలు రాయడం ఎంత కష్టం అని. సో పద్మ గారు, ఐ డోంట్ నో మీరు ఎంత కష్టపడ్డారో, కానీ థ్యాంక్ యూ సో మచ్ దట్ పద్మ గారికి ఐ రియలీ హ్యావ్ టు థ్యాంక్ హర్ అండి. నాట్ ఓన్లీ వాజ్ షీ అన్ అమేజింగ్ రైటర్ ఫర్ ద ఫిలిం, తను మా అందరికీ చాలా ఒక సపోర్ట్ సిస్టమ్గా ఉన్నారు. మా అందరు యాక్టర్స్ని వర్క్షాప్స్ కండక్ట్ చేసి ట్రైన్ చేయడానికి చాలా హెల్ప్ చేశారు. సో థ్యాంక్ యూ సో మచ్ పద్మ గారు. షీజ్ లైక్ ఫ్యామిలీ టు మీ ఆఫ్టర్ దిస్ ఫిలిం. అందరు చాలా జెలస్ ఫీల్ అయ్యేవారు, కొడుకులా చూసుకుంటున్నారు, మీరే పాడు చేస్తున్నారని తిట్టేవారు కూడా పాపం అండి సెట్ మీద. సో సారీ హ్యావ్ టు గో త్రూ ఆల్ దట్ ఫర్ మీ. అండ్ కమింగ్ టు ది యాక్టర్స్, ఇది ఫస్ట్ సినిమా అయినప్పటికీ చాలా ఎక్స్పీరియన్స్ అండ్ టాలెంటెడ్ యాక్టర్స్తో పనిచేసే అవకాశం నాకు దొరికిందండి. దానికి నేను చాలా థ్యాంక్ఫుల్గా ఉన్నాను. గురురాజ్ గారు, అనీష్ గారు, పవిత్ర లోకేష్ గారు, ఇలాంటి సీనియర్ యాక్టర్స్తో పనిచేసే అవకాశం నాకు దొరికింది. సో దానికి నేను చాలా థ్యాంక్ఫుల్గా ఉన్నాను. మా ఫ్రెండ్స్ వెంకీ అండ్ రాజేష్, ఈ సినిమాతో ఐ థింక్ 2 brothersని ఐ ఫౌండ్ 2 brothers ఇన్ బోత్ ఆఫ్ దెమ్ త్రూ దిస్ ఫిలిం. థ్యాంక్ యూ బ్రో. మీతో పనిచేయడం ఒక బ్రీజ్ లాగా ఉండింది. మీరు ఈ సినిమా చేయకపోతే ఐ థింక్ ఈ సినిమా ఇలా వచ్చిండేది కాదు ఇవాళ. థ్యాంక్ యూ సో మచ్ బ్రో. అండ్ కమింగ్ టు ద 2 leading ladies of the film, వర్ష, ఈవెన్ దో యువ్ డన్ సో మెనీ ఫిల్మ్స్ బిఫోర్, నేను టైం తీసుకున్నా, ఎక్కువ టేక్స్ తీసుకున్నా, నా మీద జోకులు వేస్తూ నా ప్రెషర్ అంతా తీసేసి చాలా కంఫర్టబుల్గా ఉండేటట్టు చేసావు. సో థ్యాంక్ యూ సో మచ్ వర్ష. ఐ థింక్ శృతి అనే క్యారెక్టర్ వర్ష తప్పితే ఇంకెవరు ప్లే చేయలేరండి. ఇంకెవరు ప్లే చేసినా ఆ సినిమా ఇలా ఉండేది కాదు. యూఆర్ వన్ ఆఫ్ ద మేజర్ పిల్లర్స్ ఆఫ్ అవర్ ఫిల్మ్ వర్ష, అండ్ ఐ రియలీ మీన్ ఇట్. అండ్ ఐ విష్ టు సీ యూ డూ మెనీ మోర్ ఫిల్మ్స్. అండ్ మాలవిక, ద యంగెస్ట్ వన్ ఇన్ ద టీమ్ యాక్చువల్గా. తను యాక్చువల్లీ ఇప్పుడే అంటుంది, ఇది ఎవరు మెన్షన్ చేయలేదు ఇవాళ అని. తను 12th class స్టూడెంట్, బోర్డ్ ఎగ్జామ్స్ రాస్తూ ఉంటుంది సినిమా షూట్ చేస్తున్నప్పుడు. కానీ అయినా కానీ చాలా డెడికేటెడ్గా షూట్కి వచ్చేది, ఏదో బోర్డ్ ఎగ్జామ్స్ చదువుకుంటున్నట్టే వచ్చి స్క్రిప్ట్ చదువుకునేది అందరి ముందు. సో బట్ యా మాలవిక, యూఆర్ అ టెరిఫిక్ యాక్ట్రెస్. థ్యాంక్ యూ సో మచ్ ఫర్ డూయింగ్ దిస్ ఫిలిం. సో ఐ థింక్ కమింగ్ టు ద మెయిన్ మ్యాన్ ఆఫ్ టునైట్, గోపి సుందర్ గారు. హీస్ మోర్ లైక్ అ బిగ్ బ్రదర్ టు మీ అండి. ఐ థింక్ కొచ్చి వెళ్ళినప్పుడల్లా ఆయనతో ఇంటరాక్షన్ కానీ, ఆయన ట్యూన్స్ ఇచ్చినప్పుడు ఆయన మ్యూజిక్ మీద, ఆయన వర్క్ మీద ఉన్న ఆయన ప్యాషన్ క్లియర్గా ఆయన ట్యూన్స్లో, ఆయన వర్క్లో కనిపిస్తుంది. అది ఎక్స్ట్రీమ్లీ డెలికేటెడ్, ఎక్స్ట్రీమ్లీ టాలెంటెడ్. థ్యాంక్ యూ సో మచ్ గోపీజీ. ఐ థింక్ మీరు జస్ట్ బికాజ్ యూ డిడ్ దిస్ ఫిల్మ్ ఇట్ వెంట్ టు అన్ అదర్ లెవెల్. ఐ ట్రూలీ బిలీవ్ దట్. మేము చేసిన సినిమాని ఆయన మ్యూజిక్ చాలా ఎన్హాన్స్ చేసిందండి. సో ఐ థింక్ మీరు అందరూ సినిమా చూసినప్పుడు కూడా యూ గైస్ విల్ అగ్రీ విత్ దట్. అండ్ యాక్చువల్లీ మా ఎడిటర్ రవితేజ గారి దగ్గరికి వచ్చేసరికి ఐ థింక్ అందరు చెప్పినట్టు ఆయన చాలా రూత్లెస్ ఎడిటర్ అండి. ఎంతో ప్రేమతో ఒక 2-3 సీన్స్ విజువల్గా అంత బాగున్నాయి అనేసరికి కూడా ఆయన వినలేదు, ఆయన తక్కువ తీసేశారు. ఇప్పుడు నేను మాట్లాడే ఈ స్పీచ్ కూడా ఒక 7-8 minutes ఉంటే ఆయనకి ఇస్తే 30 secondsలో పాయింట్ కన్వే అయిపోయేటట్టు ఎడిట్ చేయగలుగుతారు. సో అంత ఒక టాలెంట్ ఉన్న ఎడిటర్. సో థ్యాంక్ యూ సో మచ్ బ్రో. బ్రిలియంట్గా వచ్చింది ఫిల్మ్స్. ఇట్స్ ఆల్ థ్యాంక్స్ టు యూ. అండ్ ఆల్సో మా సినిమాటోగ్రఫర్ వేదరామన్. సో యాక్చువల్లీ వేద గారు, నేను ఐ మెట్ హిమ్ డ్యూరింగ్ మెంటల్ మదిలో, ఆ టైంలో కలిశాను. 4 years అయింది. మెంటల్ మదిలో ఇప్పటికీ నాకు వన్ ఆఫ్ మై మోస్ట్ ఫేవరెట్ ఫిల్మ్స్ అంటే విజువల్గా అండ్ ఆల్సో ఫిల్మ్స్ వైజ్.
సో ఐ థింక్ వేద ఈ సినిమాకి నా డెబ్యూ సినిమాకి కెమెరా చేయడానికి ఐమ్ రియలీ హ్యాపీ. థ్యాంక్ యూ సో మచ్ బ్రో ఫర్ మేకింగ్ అస్ ఆల్ లుక్ సో గుడ్ ఆన్ స్క్రీన్. థ్యాంక్ యూ సో మచ్. అండ్ మా డైరెక్షన్ టీమ్ డిపార్ట్మెంట్ గురించి మాట్లాడాలండి. అభినయ్, మోహన్ అండ్ అనిరుద్. మాకు యాక్చువల్లీ అందరం ఒక ఫ్యామిలీలో కూర్చొని పనిచేస్తున్నట్టు ఉంటుంది. ఒక 30 days కంటిన్యూస్గా నాన్ స్టాప్ వర్క్షాప్స్ చేసాము. అయితే నేను ఒక్కడనే యాక్టర్ ఉండేవాడిని ఇనిషియల్గా ఆన్ బోర్డ్. సో నేను ఒక్క యాక్టర్ ఉండేసరికి ఆపోజిట్ రియాక్షన్స్ ఇవ్వడానికి, ఆపోజిట్ యాక్ట్ చేయడానికి యాక్టర్స్ మా డైరెక్షన్ టీం ముగ్గురు అనమాట. సో వాళ్ళకు కూడా ఇన్ అవే ఒక యాక్టింగ్ వర్క్షాప్ అయిపోయింది నా వల్ల. బట్ థ్యాంక్ యూ సో మచ్ బ్రో. మీ అందరితో పనిచేయడం చాలా బాగుంటుంది. మీరందరూ యాక్చువల్లీ సినిమా ఫ్యూచర్లో డైరెక్ట్ చేస్తే ఐ విల్ బీ ద ఫస్ట్ పర్సన్ టు వాచ్ ఇట్. థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ ద సపోర్ట్. మా సౌండ్ డిజైన్ నాగార్జున, వాట్ బ్రిలియంట్ జాబ్ అండి. ఐ థింక్ గోపీసుందర్ గారు ఇచ్చిన విజువల్స్ అన్నీ కూడా, మా మిక్సింగ్ అంతా కూడా బ్యూటిఫుల్గా కంపోజ్ చేశారు. సో థ్యాంక్ యూ సో మచ్ బ్రో నాగార్జున ఫర్ దిస్. సో ఐ థింక్ అండ్ కమింగ్ టు ది ఎండ్, ఇప్పుడు నేను యాక్చువల్లీ ఎంత తక్కువ చెప్పినా యాక్చువల్లీ మా గురించి చెప్పుకున్నట్టే ఉంటుంది. బట్ థ్యాంక్ యూ సో మచ్ డాడ్. మీరు యూర్ అన్ అమేజింగ్ ఫాదర్ అండ్ యూర్ అన్ ఈవెన్ బెటర్ ప్రొడ్యూసర్ అని మీరు నాకు కంటిన్యూస్గా ప్రూవ్ చేశారు. నాకు ఒక యాక్టర్ అవ్వాలని ఒక డ్రీమ్ ఎప్పటి నుంచో ఉంటుంది. ఆ డ్రీమ్ని, ఇట్స్ అన్ ఎక్స్పెన్సివ్ డ్రీమ్, ఐ నో దట్. బట్ ఎక్స్పెన్సివ్ డ్రీమ్ అయినప్పటికీ ఐ థింక్ మీకు ఈ స్క్రిప్ట్ మీద, ఈ ఇమోషన్స్, ఆ స్క్రిప్ట్లో ఉన్న ఎమోషన్స్ మీద మీకు ఆ నమ్మకంతో మీరు ఈ సినిమా చేద్దాం అనుకున్నారు. నేను ఐ వాంటెడ్ టు బీ అ పార్ట్ వెన్ ఐ ఆస్క్డ్ యూ. థ్యాంక్ యూ సో మచ్ ఫర్ అగ్రీయింగ్ అండ్ గివింగ్ మీ దిస్ ప్రాజెక్ట్. థ్యాంక్ యూ ఫర్ పుట్టింగ్ ఆల్ యువర్ ట్రస్ట్. ఐ థింక్ ఈ ఒక్క సినిమానే కాదు, గోయింగ్ ఫార్వర్డ్ ఏ సినిమా చేసినా కానీ మీ ఎక్స్పెక్టేషన్స్కి ఎక్కడ తగ్గకుండా చేస్తానని నేను ఐ ప్రామిస్ యూ టుడే. మై ఎంటైర్ ఫ్యామిలీ హియర్, మమ్మీ, శ్రీకాంతి, అమ్మ, ఆనంద్, కామేష్, all of us miss our grandfather and our uncle today, but I know that they're watching us from the top and వాళ్ళ blessings మాకు ఇప్పుడు ఇవాళ ఇక్కడ ఉన్నాయని నేను నమ్ముతున్నాను. సో అండ్ లాస్ట్ బట్ నాట్ ద లీస్ట్, ఇవాళ ఇక్కడికి వచ్చిన మీడియా ఫ్రెటర్నిటీ అందరికీ చాలా థ్యాంక్స్ అండి. డే 1 ఈ సినిమా చేద్దాం అనుకుంటున్నాం అన్న దగ్గర నుంచి ఇవాళ వరకు ప్రతి ఈవెంట్కి, ప్రతి లాంచ్కి చాలా సపోర్ట్ చేసి ఆడియన్స్కి రీచ్ అయ్యేటట్టు చేశారు. సో ఐ రియలీ థ్యాంక్ యూ ఆల్ సో మచ్. అండ్ ఐడ్ ఆల్సో లైక్ టు థ్యాంక్ డి సురేష్ బాబు గారు. ఆయన ఒక పిల్లర్ ఆఫ్ సపోర్ట్గా ఉన్నారండి ఈ సినిమాకి డే 1 నుంచి. నేను సినిమాలు ఎంటర్ అవుదాం అనుకుంటున్న టైం నుంచి కంటిన్యూస్గా సపోర్ట్ చేస్తూ వచ్చారు. అండ్ ఆల్సో ఇప్పుడు సురేష్ ప్రొడక్షన్స్ అనే ఒక ప్రెస్టీజియస్ బ్యానర్తో నా డెబ్యూ సినిమా లాంచ్ అవ్వడం నాకు చాలా ఆనందంగా ఉంది. సో ఐ విల్ ఆల్వేస్ బీ థ్యాంక్ఫుల్ టు హిమ్. అండ్ ఆల్సో మధుర శ్రీధర్ గారికి, అంకిల్ యూర్ పార్ట్ ఆఫ్ అవర్ ఫ్యామిలీ అండ్ నా డెబ్యూ సినిమా ఆడియో మధుర ఆడియో ద్వారా రావడం ఇట్స్ అన్ ఆనర్ అండ్ ప్రివిలేజ్ అంకిల్. Thanks to the entire team of Mother Audio for making this, for making our music reach to the audience. అండ్ మీరు చూస్తున్న మా డిజిటల్ ప్రమోషన్స్ కానీ, మా పోస్టర్స్ కానీ, మేము చేసే ఫన్ కంటెంట్ కానీ, మా వీడియోస్ కానీ, మేము రన్ చేసిన సోషల్ మీడియా కాంటెస్ట్ కానీ, ఇవన్నిటికీ ద బ్యాక్ బోన్ బిహైండ్ ఆల్ దిస్ ఇస్ ఇన్ఫినిటమ్ మీడియా. ఐ రియలీ హ్యావ్ టు థ్యాంక్ ఇన్ఫినిటమ్ మీడియా అండి. మా లిరికల్ వీడియోస్ అన్నీ కూడా వాళ్ళు చేశారు. సో ది ఎంటైర్ టీమ్ ఆఫ్ ఇన్ఫినిటమ్, రాహుల్, మనోజ్, హేమంత్, గైజ్, థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ యువర్ నెవర్ ఎండింగ్ సపోర్ట్. అండ్ ఇక్కడికి విచ్చేసిన గెస్ట్స్ అందరికీ చాలా థ్యాంక్స్ అండి. ఐ థింక్ మా ఫాదర్ ఇలా ఒక సినిమా చేస్తున్నారని పిలవగానే ఆయన మీద ఉన్న రిగార్డ్తో మీరందరూ ఇక్కడికి వచ్చి నన్ను పర్సనల్గా తెలియకపోయినా కానీ ఇంత బ్లెస్ చేసి నా మీద ఇంత ఎక్స్పెక్టేషన్స్ పెట్టుకున్నారు. ఐ హోప్ టు లివ్ అప్ టు ఈచ్ అండ్ ఎవ్రీ సింగిల్ వన్ ఆఫ్ దోస్ ఎక్స్పెక్టేషన్స్ అండ్ ఈచ్ అండ్ ఎవ్రీ సింగిల్ వన్ ఆఫ్ దోస్ వర్డ్స్ యూ పీపుల్ టోల్డ్ అబౌట్ మీ. నాకు ఐ థింక్ ఈ ఛాన్స్ మేబీ చాలామంది స్ట్రగ్లింగ్ యాక్టర్స్ కంటే కొంచెం ఈజీగా వచ్చి ఉండొచ్చు. బట్ అది నేను ఎప్పుడు గుర్తుపెట్టుకుంటాను. ఐ విల్ నాట్ టేక్ ఇట్ ఈజీ. ఐ థింక్ ఈ ఛాన్స్ నాకు ఈజీగా వచ్చినందుకు నెక్స్ట్ సినిమాకి డబుల్ ది ఎఫర్ట్ పెడతాను. అండ్ చేయబోయే ప్రతి సినిమాకి ఐ పుట్ ఇన్ ఆల్ మై హార్ట్ అండ్ సోల్ ఇన్ టు దిస్. సో నేను ఎవరినైనా మర్చిపోయి ఉంటే ప్లీజ్ డూ ఫర్గివ్ మీ. బట్ ఐ థ్యాంక్ ది ఎంటైర్ టీమ్ ఆఫ్ చూసి చూడంగానే ఫర్ గివింగ్ మీ దిస్ ఫిలిం. ఇది నాకు ఒక చాలా స్పెషల్ ఫిలిం అండి. ఐ కాంట్ ఈవెన్ డిస్క్రైబ్ హౌ ఐ ఫీల్. అండ్ మా పిఆర్ఓస్ వంశీ అన్న, శేఖర్ అన్న మీరు ఒక బ్యాక్ బోన్ ఈ సినిమాకి. చాలా థ్యాంక్స్ అన్న. ఇంత రీచ్, ఇంత పబ్లిసిటీ మా సినిమాకి, మీరు కూడా మీ సొంత సినిమాలో పనిచేశారు దీనికి. సో చాలా థ్యాంక్స్ అన్న. అండ్ ఆల్సో ఐ ఆల్సో లైక్ టు థ్యాంక్ శ్రేయస్ మీడియా ఫర్ గివింగ్ అస్ సచ్ అ వండర్ఫుల్ ఈవెంట్ టునైట్. సో గైస్, థ్యాంక్ యూ సో మచ్ ఫర్ లిస్నింగ్ టు మీ అండ్ ఐల్ సీ యూ గైస్ సూన్. సీ యూ ఆన్ ద 31st.
Yes, we will see you on 31st of January. And